이걸 나만 모르고 있었네. 와일드네이처에서 아침에 좋은 마누카꿀 MGO 520 플러스 UMF 15 플러스가 있다고 해서 바로 가져와 봤음. 용기 포장이 깔끔하게 되어 있고 무게는 250g이라 보관도 간편함. 마누카 특유의 진한 허브향과 살짝 쌉싸름한 맛은 건강에 좋다길래 부담 없이 시도해볼 만한 것 같아. 특히나 항균 작용이 뛰어난 MGO 520 플러스라니 면역력 강화에도 도움된다니 요즘 딱 필요했거든. 건강 챙기기에 이만한 게 없을 듯. 마음에 드니깐 별 5개.